بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސިފަފުޅުތަކުގެ ޝަރަޙަ މި ސިލްސިލާގެ އެންމެ ފަހުން އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން ގޮއްސަވާނީ އަލް-ޢަލީމް މި އިސްމުފުޅާ ބެހޭގޮތުން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ ހުރިހާ ކަމެއް ދެނެވޮޑިގެންވާ މަތިވެރި ރަސްކަލާނގެ ކަމުގެ ވާހަކަ އަޅުގަނޑުމެން ފަހުން ދެއްކި. އަދި އެކަލާނގެ ޢިލްމުފުޅުގެ ބެހިގެންވާ ބައިތައް ނުވަތަ ދަރަޖަތަކުގެ ވާހަކަ އަޅުގަނޑުމެން ކުރީ ފިލާވަޅުތަކުގަ ހިއްސާކޮށްފަވާ. އެބައި އަޅުގަނޑުމެން ހަނދާނަށް ގެނެސްދިނުމަށްޓަކާ ޚުލާޞާކޮށް ދަންނަވާލާފަ އަޅުގަނޑު ކުރިއަށްދާނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢިލްމުފުޅު ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައި ހަތަރު ދަރަޖައަކަށް ނުވަތަ ހަތަރު ކަމެއް އޭގަ ހިމެނިގެންވާކަން. އެންމެ ފުރަތަމަ ކަމަކީ، އެންމެހާ ޚަލްޤުތަކުން އުފެއްދެވުމުގެ މާ ކުރީގަ، އެ ޚަލްޤުތަކުންގެ އެންމެހާ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޒަލީ ޢިލްމުފުޅުގަ ދެނެވޮޑިގަންނަވާ ދެނެވޮޑިގަތުން. އެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ޚަލްޤުތަކުން އުފެއްދެވުމުގެ 50,000 އަހަރު ކުރީގަ، އުޑުތަކާ ބިން އުފެއްދެވުމުގެ 50,000 އަހަރު ކުރީގަ، އެ ތަކެތީގެ މަޤާދީރު ލިޔުއްވާފަ. ޤިޔާމަތާ ޖެހެންދެން ހިނގާނެ ހުރިހާ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ލިޔުއްވާފަ. އެއީ އެކަލާނގެ ޢިލްމުފުޅުގެ މައްޗަށް. އެ ފުރަތަމަ ދަރަޖަޔަކީ، ޚަލްޤުތަކުން އުފެއްދެވުމުގެ މާ ކުރީގަ، އެކަލާނގެ ޚަލްޤުތަކުންނާ ބެހޭ ހުރިހާ ޢިލްމެއް ދެނެވޮޑިގަންނަވާ ދެނެވޮޑިގަތުން. ދެވަނައީ، އެކަލާނގެ އަޒަލީ ޢިލްމުފުޅުގަވާ ޢިލްމުފުޅުގެ މައްޗަށް، އެ ދެނެވޮޑިގަތުމުގެ މައްޗަށް އެކަލާނގެ ލައުޙުލް މަޙްފޫޡުގަ ލިޔުއްވާފައިވާ ލިޔުއްވުމުގެ ޙަޤީޤަތް އެކަލާނގެ ދެނެވޮޑިގަތުން. އެއީ ޚަލްޤުތަކުން އުފެއްދެވުމުގެ ކުރީގަ، ޚަލްޤުތަކުންނާ ބެހޭގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮތުގަ ހިމަނުއްވާފަވަނީ ލިޔުއްވުމެއް. އެ ލިޔުއްވުމުގެ ތަފްޞީލު އެކަލާނގެ ދެނެވޮޑިގެންވޭ. އޭގެ ޙަޤީޤަތް އެކަލާނގެ ދެނެވޮޑިގެންވޭ. ލިޔުއްވުމުގެ މުރާދަކީ ކޮބާކަން، ލިޔުމުގެ މާނަޔަކީ ކޮބާކަން އެކަލާނގެ ދެނެވޮޑިގެން. އެހެންވީމާ، ޚަލްޤުތަކުން އުފެއްދެވުމުގެ ކުރިން ދެނެވޮޑިގަންނަވާ ދެނެވޮޑިގަތުމާއި، އެ ދެނެވޮޑިގަތުން އެކަލާނގެ ލައުޙުލް މަޙްފޫޡުގަ ލިޔުއްވާފަވާއިރުގަ، ލައުޙުލް މަޙްފޫޡުގަ ލިޔުއްވާފަވާ ކަލިމަތަކުގެ މުރާދު، އޭގެ ޙަޤީޤީ ފުރިހަމަ ސޫރައިގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެން. ތިންވަނައީ، އެކަލާނގެ ލައުޙުލް މަޙްފޫޡުގަ މަޚްލޫޤުތަކުންނާ ބެހޭ ގޮތުން ލިޔުއްވާފަވާ ލިޔުއްވުން، އެކަލާނގެ ދެނެވޮޑިގަންނަވާ ދެނެވޮޑިގަތުން ތަންފީޒުވެގެން ދާ ވަގުތުގަ، އެ ޙާލަތުގަ، އެ ވަގުތާއި، އެ ޙާލަތާއި، އެ ވަގުތުގަ އެއާ ބެހޭ ގޮތުން އެކަލާނގެ ދެނެވޮޑިގަންނަވާ ދެނެވޮޑިގަތުން. އެ އުފެދިގެން ދާނެ ގޮތާއި، އެ އުފެއްދެވުމަށްޓަކާ ތަރުތީބުވާން ޖެހޭ އެންމެހާ ކަންތައްތަކާއި، އެކަމާ ބެހޭ ހުރިހާ މަޢުލޫމާތެއް އެ ޙާދިސާއެއް ހިނގުމުގެ ކުރިން ދެނެވޮޑިގަންނަވާ، ލިޔުއްވާފަވަނީ، އެ ލިޔުއްވާފަވާ ކަންތައް ވެސް އެކަލާނގެ ދެނެވޮޑިގަންނަވާ، އަދި އެކަމެއް ހިނގާނެ ވަގުތާއި، ހިނގާނެ ގޮތުގެ ތަފްޞީލު އެކަލާނގެ ދެނެވޮޑިގެން. ހަތަރުވަނައީ، އެކަލާނގެ ތަޤްދީރުގަ ލިޔުއްވާފަވާ އެންމެހާ ކަންކަމެއް ހިންގެވުމަށްފަހުގަ، ނުވަތަ އުފެއްދެވުމަށްފަހުގަ، ދެން އެއާ ވިދިގެން މުސްތަޤުބަލުގަ ހިނގާނެ އެންމެހާ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގަންނަވާ ދެނެވޮޑިގަތުން. އެހެން މި ޢިލްމުފުޅުގެ ހަތަރު ބައެއް ޢިލްމުވެރިން ބަޔާންކުރާފައި، ޚަލްޤުތަކުން އުފެއްދެވުމުގެ މާ ކުރީގަ އެތަކެއްޗާމެދު އެކަލާނގެ ދެނެވޮޑިގަންނަވާ ދެނެވޮޑިގަތުމާއި، އެ ޢިލްމުފުޅުގެ މައްޗަށް އެކަލާނގެ ލިޔުއްވާފާ ލިޔުއްވުމުގެ ޙަޤީޤަތާއި، އެ ލިޔުއްވާފާވާ ކަންކަން ތަންފީޒުވެގެން ދާނެ ވަގުތު ހިނގާނެ އެންމެހާ ކަންތައްތަކާއި، އެ ވަގުތާއި ތަނާއި ޙާލަތާއި، އެކަންކަން ތަންފީޒުވެގެން ދިޔުމަށްފަހުގަ، ދެން އެއާ ވިދިގެން މުސްތަޤުބަލުގަ ހިނގާނެ އެންމެހާ ކަންތައްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެން އެކަލާނގެ ޢިލްމުފުޅުގަ މި ހުރިހާ ކަމެއް ހިމެނޭ. އެހެންވެ އެކަލާނގެއީ އަލް ޢަލީމް ކަމުގަ އަޅުގަނޑުމެން ސިފަކުރާއިރުގަ، އަލްޢަލީމް މި އިސްމުފުޅުގެ މާނައިގަ މި ހުރިހާ މާނަ އެކުވެގެން، އެ ހުރިހާ ޢިލްމެއް އެކަލާނގެ ޢިލްމުފުޅުގަ ވާ ކަމުގެ ވާހަކަ އަލްޢަލީމް މި އިސްމުފުޅުން އަޅުގަނޑުމެންނަށް އަންގައިދޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢިލްމުފުޅުގެ މާތްކަމާ މަތިވެރި. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ލޮބުވެތި ޢިއްޒަތްތެރި އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ އަލްޢަލީމް ކަމުގަ އަޅުގަނޑުމެން އީމާންވާއިރު، އެކަލާނގެ އިސްމުފުޅު ތެރޭގަ މި އިސްމުފުޅު އަޅުގަނޑުމެން ޤަބޫލުކުރާއިރުގަ، އީމާނުގެ އަހުލުވެރިއެއްގެ ހައިސިއްޔަތުން މި އިސްމުފުޅާ މެދުގަ އަޅުގަނޑުމެން ޢަމަލު ބަހައްޓަން ޖެހޭ ގޮތަކީ ކޮބައިތޯ؟ ޝައްކެއް ނެތް، އެއީ މި އިސްމުފުޅު އަޅުގަނޑުމެން އީމާން ވުމުގެ އަސްލު ހަގީގީ މޭވާއެއް. އަޅުގަނޑުމެން އެ އީމާންކަމުގެ މައްޗަށް އަޅުގަނޑުމެންގެ ޢަމަލާއި، އަޅުގަނޑުމެންގެ ޢަޤީދާ އޭގެ މައްޗަށް ބަހައްޓަންޖެހޭ ގޮތް އަޅުގަނޑުމެންނަށް އެނގި، އެ މައްޗަށް އަޅުގަނޑުމެން ތަބާވުން. އެހެންނޫނިއްޔާ ޢިލްމީ ގޮތުން މީހަކަށް އެއްޗެއް އެނގުން ކަމުގަ ވިޔަސް، އޭގެ މައްޗަށް އޭނަގެ ޢަޤީދާއެއް، އޭނަގެ ޢަމަލެއް ބައްޓަން ނުކުރާނަމަ، އެއަކުން އޭނަ ކުރާނެ މަންފާއެއް ލާބައެއް ނޯންނާނެ. އެންމެ ފުރަތަމައިން އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢިލްމުފުޅުގެ ވާހަކަ ދައްކާއިރުގަ، އީމާންކަމުގެ ރުކުންތައް ތެރޭގަވާ ޤަޟާ ޤަދަރަށް އީމާންވުމުގެ މަތިވެރި ރުކުން، މީ އެކަލާނގެ ޢިލްމުފުޅާ ވަރަށް ބޮޑަށް ގުޅި ލާމެހިފައިވާ އީމާންކަމުގެ ރުކުނެއް. އަޅުގަނޑުމެންނަށް މިހާރު މި އިސްމުފުޅުގަ މި ދެކެވުނު ވާހަކައިން ވެސް، ޤަޟާ ޤަދަރަށް އީމާން ވުމުގެ މި މަތިވެރި ޢަޤީދާ ވަރަށް ރަނގަޅަށް ސާފުވެގެން ހިނގާދާނެ ކަމަށް އަޅުގަނޑު ޤަބޫލުކުރަން. އެއީ ކަންކަން ހިނގުމުގެ މާ ކުރީގަ، އަދި ކިއެއްތަ އެތަކެތި އުފެއްދެވުމުގެ މާ ކުރީގަ އެތަކެއްޗާ ބެހޭ ހުރިހާ މަޢުލޫމާތު، އެތެރެފުށާއި ބޭރުފުށާއި މާޒީއާއި މުސްތަޤްބަލާއި ޙާލާއި، އެއާ އެއްޗެއްސާ ގުޅިގެން ހިނގާނެ ހުރިހާ ކުދިބޮޑު ކަވި އެންމެހާ މަޢުލޫމާތުތަކެއް އޭގެ އެންމެ ފުރިހަމަ ސިފައިގަ މާކުރިން ލިބިވޮޑިގެންފައިވާ ފަރާތަކަށް އެތަކެތީގެ ތަޤްދީރު ލިބުމަކީ އެއީ އެއްވެސް ޙާލެއްގަ ބޮޑުކަމަކަށް ނުވާނެ. އަދި އެކަލާނގެ ލިޔުއްވާފާ ލިޔުއްވުން އެއީ ފަހަރެއްގަވެސް އިންސާނުންގެ މައްޗަށް ވަކި ކަމަކަށް އެކަލާނގެ ކުރައްވާފާ މަޖްބޫރެއް ނޫން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޒަލީ ޢިލްމުފުޅުގަ މާ ކުރިން އިންސާނެއްގެ ޢަމަލު ހުންނާނެ ގޮތް އެކަލާނގެ ދެނެވޮޑިގަންނަވާ، ދެނެވޮޑިގަތުމުގެ މައްޗަށް ލިޔުއްވާފާ އެއްޗެއް. އެކަލާނގެ ކަންކަން އެނގިވޮޑިގަންނަވަނީ ކަންކަން ހިނގުމަށް ފަހުގާ ކަމަށް ވާނަމަ، އޭގެ މާނަޔަކީ އެއީ އެކަލާނގެ ޒާތުފުޅަށް ނިސްބަތްކުރެވޭ އުނިކަމެއް. އިންސާނާ މުރްތައްދުވީ، އެ އިންސާނާ މުރްތައްދުވުމަށް ފަހުގާކަން އެކަލާނގެ އެނގިވޮޑިގަންނަވާނަމަ، އޭގެ މާނަޔަކީ އެކަލާނގެ އުފެއްދެވި މަޚްލޫޤެއް އުފެއްދެވުމަށް ފަހުގަ ދެން އެ އިންސާނާ އުޅޭނީ ކޮން ގޮތަކަށް ކަމެއް، ދެން އެ އިންސާނާ އިޚްތިޔާރު ކުރާނީ ކޮން ޢަޤީދާއެއްކަމެއް އެކަލާނގެ އެނގިވޮޑިގެން ނުވޭ އޭގެ މާނަ. އެއީ އިލާހަކަށް ނިސްބަތްކުރުން ހުއްދައެއް ނުވާނެ. އެހެންވީމަ، އެ ދެނެވޮޑިގަތުން އެއީ އެކަލާނގެ ލިޔުއްވާފާ ލިޔުމަކީ. އަޅަކު އިސްލާމްވިޔަސް ކާފަރުވިޔަސް، އަޅަކު ބަލިވިޔަސް ޞިއްޙަތު ސަލާމަތުން ހުއްޓަސް، އަދި ފަޤީރުވިޔަސް، އޭނާ މުއްސަނދިވިޔަސް، އެ ހުރިހާ ތަފްޞީލެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާކުރިން ދެނެވޮޑިގަންނަވާ، ދެނެވޮޑިގަތުން. އެހެންވީމަ ޤަޟާ ޤަދަރަކީ މި އެކަލާނގެ ޒާތުފުޅު ޚާއްޞަ ކުރައްވާފައިވާ ޣައިބުގެ ޢިލްމުގެ ތެރެއިން އެކަލާނގެ ދެނެވޮޑިގަންނަވާ، ދެނެވޮޑިގަތުން އެއީ. އޭގެ މައްޗަށް އެކަލާނގެ ތަޤްދީރު އަޅުތަކުންގެ ލިޔުއްވާފަ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސިއްރެއް އެއީ. އަޅުގަނޑުމެން އެއްވެސް އިންސާނަކަށް ފާފަޔަކަށް އަރާގަންނައިރުގަ، އެ އިންސާނަކަށް ނޭނގޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ތަޤްދީރުގަ ލިޔުއްވާފަ ވަނީ ކިހިނެއްކަން. އިންސާނަކު ވައްކަން ކުރަން ނިކުމެގެން ދާއިރު، އިންސާނަކަށް ކުރީގަ ނޭނގޭނެ އޭނަ ވައްކަން ކުރާ ގޮތަށް ﷲ ލިޔުއްވާފަ އޮތްކަމެއް. އެހެންވީމަ ޢިލްމު ބަލާގެނެއް ނޫން އިންސާނާ ނުބައި ކަންތައްތައް ކުރަނީ. އެހެންވީމަ ޤަޟާ ޤަދަރު އެއީ ފަހަރެއްގަވެސް މީހާ ފާފަ ކުރާކަށް، މީހާ ކުފުރުވާކަށް، މީހާ ދީނުން ބޭރުވާކަށް އޮތް ޙުއްޖަތެއް ނޫން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަޟާ ޤަދަރުގަ ލިޔުއްވާފައިވާ އެއްޗެއް އެނގިގެން އޭނާ އެގޮތަށް އުޅެނީއެއް ނޫން. އޭނާ އޭނާގެ ނުބައިކަމުގެ ސަބަބުން އުޅޭ އުޅުމެއް އެއީ. އެ އުޅޭ އުޅުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާ ކުރީގަ ބައްލަވާވޮޑިގެންވޭ. އެހެންވީމަ ޤަޟާ ޤަދަރުގެ މި ޢަޤީދާ ގުޅި ލާމެހިފައިވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރި ޢިލްމުފުޅާ، ޢިލްމުފުޅުގެ ޙަޤީޤަތް، އެ ޢިލްމުފުޅުގެ މަތިވެރިކަން އަޅުގަނޑުމެން އެނގިއްޖެ ކަމުގަ ވާނަމަ، ޤަޟާ ޤަދަރަށް އީމާންވުމުގެ ޢަޤީދާއަކީ އީމާނުގެ އަހުލުވެރިންނަށް ވަރަށް ފަސޭހަ، ވަރަށް ލުއި، ހަމައެއާއެކުގަ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއްކަމުގަ ވެގެން ދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާކަން މި ހުރިހާ ކަމެއް ދެނެވޮޑިގަންނަވަނީ އެކަލާނގެ ޢިލްމުފުޅުގަ ވަންހަނާވެގެންވާ އެއްވެސް ކަމެއް މި ކާއިނާތުގަ ނުހިނގާކަން. އެއީ ކިތަންމެ ބޮޑު ކަމެއްކަމުގަވެސް އަދި ކިތަންމެ ކުޑަ ކަމެއްކަމުގަވެސް. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ޤަޟާ ޤަދަރު ޢަޤީދާގެ ތަފްޞީލަކަށް އަޅުގަނޑު ނުދާނަން. އެއީ އެހެން ބާބެއް. އެކަމަކު މި ނުކްތާއަކީ އަސްލު ވަރަށް މުހިންމު ނުކްތާއެއް އަޅުގަނޑުމެން މި އިސްމުފުޅާ ވިދިގެން ފާހަގަކޮށްލަން ޖެހޭ. އަޅުގަނޑުމެން ތެރޭ ވަރަށް ގިނަ ފަހަރަށް ޚާއްޞަކޮށް ޒުވާނުންނަށް ވަރަށް ފަސޭހައިން އޮޅުން އަރާ ޤަޟާ ޤަދަރު ޢަޤީދާގެ މައްސަލަ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާ ކުރިން ލިޔުއްވާފާ ލިޔުމެއް ނޫން. އެހެން އެ ލިޔުމާ އެއްގޮތަށް އެ ކަންކަން ހިނގާނެ. އެހެން ތިމަންނަގެ ނެތޭ އިޚްތިޔާރު. ވަރަށް ގިނަ ފަހަރަށް މީހުން ބުނާ އެއްޗެއް. އެހެންވީމަ އޭނާއަށް އިޚްތިޔާރު ﷲ ދެއްވާފަ. އެކަމަ އޭނާއަށް އިޚްތިޔާރު ދެއްވީމާ، އޭނާ ދެން ކަންތައް ކުރާނީ ކިހިނެއްކަން ވެސް ﷲ ދެނެވޮޑިގަންނަވާ. އެ ޢިލްމުފުޅު އެއީ ތަޤްދީރަކީ. އެއީކީ އޭނާޔަށް މަޖްބޫރު ކުރައްވާފައިވާ މަޖްބޫރެއް ނޫން. އޭނާގެ އިޚްތިޔާރުން ކަންކަން ކުރާނެ ގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާ ކުރިން ދެނެވޮޑިގަންނަވާ ދެނެވޮޑިގަތުން އެއީ ތަޤްދީރަކީ. އެހެންވީމާ، އެކަލާނގެ ތަޤްދީރުގަ ލިޔުއްވާފަ އޮތަތީވެ، އިންސާނުން ކަމެއް ކުރަން މަޖްބޫރު ވަނީކީ ނޫން. އެހެންނަމަވެސް އިންސާނާގެ އަމިއްލަ އިޚްތިޔާރުގަ ވަކި ކަމެއް ކުރާނެކަން ނުވަތަ ނުކުރާނެކަން އެކަލާނގެ އަޒަލީ ޢިލްމުފުޅުގަ މާ ކުރިން ދެނެވޮޑިގަންނަވާތީ ލިޔުއްވާފަ އޮތީ. އެހެންވީމަ ލިޔުއްވާފަ އޮތީމަ ކުރަންޖެހެނީކީ ނޫން، ކުރާނެކަން ދެނެވޮޑިގަންނަވާތީ ލިޔުއްވާފަ އޮތީ. އެއީ ޚުލާޞާއެއް. އެކަލާނގެއީ އަލް-ޢަލީމް ކަމުގަ ވީހިނދުގަ، އިންސާނާގެ އަޅުކަމުގެ އެންމެ މުހިއްމު ބަޔަކީ އިންސާނާގެ ހިތް. އިންސާނާގެ ބޭރުފުށުގެ ގުނަވަނުންތަކުން ކުރާ އެއްވެސް އަޅުކަމެއް ނުވޭ އޭނާގެ ހިތުގައިވާ ނިޔަތަކާ ނުލާ ޞައްޙަވާނެ އަޅުކަމެއް. އެމަ، އިންސާނާގެ އެތެރޭގެ ޢަމަލަކީ އަސްލު އިންސާނާގެ ޙަޤީޤީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ތަނަކަށް އިންސާނާ ބައްލަވާ ވޮޑިގެންވާ ތަން އިންސާނާގެ ހިތް. އެމަ، އެ ހިތަށް އީމާންކަމާ، ތަޤްވާވެރިކަމާ، ދީންވެރިކަމާ މިކަންކަން ވަދެގެން ދަނީ ޢިލްމުގެ ސަބަބުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބެހޭ ޢިލްމު، އެކަލާނގެ އިސްމުފުޅުތަކާ، ސިފަފުޅުތަކާ ބެހޭ ޢިލްމު މީހާއަށް ބޮޑަށް ލިބުން ވަރަކަށް، އޭނަ އެކަލާނގެއަށް ކުއްތަން ވާނެ، އޭނާގެ ހިތުގަ އެކަލާނގެ ހައިބަވަންތަކަން ބޮޑުވާނެ، އެކަލާނގެ ބިރުވެތިވާލެއް އޭނަ ބޮޑުވާނެ. އެހެންވީމަ ޢިލްމަކީ މީހާގެ ހިތުގެ އަޅުކަން. ޢިލްމަކީ މީހާގެ ހިތުގެ އަޅުކަން. އެ އަޅުކަން ޙާޞިލް ކުރުމަކީ ކޮންމެ މުސްލިމެއްގެ މައްޗަށް ލާޒިމްވެގެންވާ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ ވެރިރަސްކަލާނގެއާ ބެހޭ ގޮތުން އެނގެންޖެހޭ ޢިލްމު އެއީ އެންމެ މުހިއްމު ޢިލްމަކީ. އެއީ އެންމެ ފުރަތަމަ އުނގެނެން ޖެހޭ ޢިލްމަކީ. އެހެންވެ ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މުޚާޠަބް ކުރައްވާ ވަޙީ ކުރާފަނީ، فاعلم أنه لا إله إلا الله. ފަހެ ކަލޭގެފާނު ދެނެވަޑައިގަންނަވާށޭ، ހަމަކަށަވަރުން ﷲ މެނުވީ އެއްކައުވަންތަ އިލާހަކު ނުވޭ. އެހެންވީމަ ޢިލްމު އެއީ އެންމެ ފުރަތަމަ އުނގެނެން ޖެހޭ އެއްޗެކޭ. އަދި ޢިލްމުގެ ތެރެއިން އެންމެ ފުރަތަމަ އުނގެނެން ޖެހޭ ޢިލްމަކީ ތައުޙީދުގެ ޢިލްމު. ﷲ ގެ ޙައްޤުތަކާ ބެހޭ ޢިލްމު އެއީ ފުރަތަމަ އުނގެނެން ޖެހޭ ޢިލްމަކީ. އެއަށްފަހުގަ ﷲ އަންގަވަނީ، واستغفر لذنبك وللمؤمنين والمؤمنات. ކަލޭގެފާނު ދެނެވަޑައިގަންނަވާށޭ، ހަމަކަށަވަރުން ﷲ މެނުވީ އެއްކައުވަންތަ އިލާހަކު ނުވޭ. އަދި ކަލޭގެފާނު އެއަށްފަހުގަ ދެން ކަލޭގެފާނުގެ ފާފަތަކާއި، އީމާނުގެ އަހުލުވެރިން ތެރެއިން ފިރިހެންތަކުންނާ އަންހެންތަކުންގެ ފާފަ ފުއްސެވުން އެދި ދަންނަވާށޭ. އެހެންވީމަ ފާފަ ފުއްސެވުން އެދި ދެންނެވުމަކީ އެއީ ޢަމަލެއް އެއީ. އެކަމަކު އެ ޢަމަލުގެ ކުރީގަ އިސްކުރަން ޖެހެނީ ކޮންކަމެއްތޯ؟ އެއްކައުވަންތަކަމާ ބެހޭ ޢިލްމު. އެ ޢިލްމުގެ މައްޗަށް މީހާގެ ޢަމަލު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރައްވަން. އެއީ އިންސާނެއްގެ ޢަޤީދާއެއް ޞައްޙަ ނުވެއްޖެ ކަމުގަ ވާނަމަ، އޭނަ ކުރާ އެއްވެސް ޢަމަލެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލެއް ނުކުރައްވާނެ. އެންމެ ފުރަތަމަ އިމާމް ބުޚާރީ ރަޙިމަހުﷲ އެކަލޭގެފާނުގެ ޞަޙީޙުގަ ބާބެއް ބަންނަވާފައި، ސުރުޚީއެއް ގެންނަވާ ވިދާޅުވެފަ ވަނީ، باب العلم قبل القول والعمل. ބަހާއި ޢަމަލުގެ ކުރިން ޢިލްމު އުނގެނެން ޖެހޭ ކަމުގެ ވާހަކަ ނަންގެން ބާބު. ބަހާއި ޢަމަލުގެ ކުރިން ޢިލްމު އުނގެނެން ޖެހޭ ކަމުގެ ވާހަކަ ނަންގެން ބާބު. މި ބާބު ބަންނަވާފަ، މި ސުރުޚީ ލިޔުއްވާފަ، ބާބުގެ ދަލީލެއްގެ މައްޗަށް ދަލީލެއް ގޮތުން. ބަހާއި ޢަމަލުގެ ކުރިން ޢިލްމު އުނގެނެން ޖެހޭނެ ކަމުގެ ވާހަކަ އެކަލޭގެފާނު ބަޔާން ކުރައްވާފަ، އެއާ ވިދިގެން އެ ބާބުގެ ދަލީލެއްކަމަށް ގެންނަވާފަނި މި އާޔަތް. فاعلم أنه لا إله إلا الله. ކަލޭގެފާނު ދެނެވަޑައިގަންނަވާށޭ، ﷲ މެނުވީ އެއްކައުވަންތަ އިލާހެއް ނުވާ. އެއަށްފަހުގަ ދެން ޢަމަލުގެ ވާހަކަ ބަޔާން ކުރާފަ. އެހެން މީހާ ބުނާ ކޮންމެ ބަހެއް، މީހާ ކުރާ ކޮންމެ ޢަމަލެއް އެއީ ޞައްޙަ މަޤްބޫލު ޢަމަލެއްކަމުގަ ވުމަށްޓަކާ އޭނާ ޢިލްމު އުނގެނެން ޖެހޭ. އެ ޢިލްމަކީ އޭނާގެ ޢަމަލުތައް ޤަބޫލުވެގެން ދާނެ، އޭނާގެ ނިޔަތް ޞައްޙަވެގެން ދާނެ ޢަޤީދާގެ ޢިލްމު. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަކަމުގެ ޢިލްމު. އެ ޢިލްމު އޭނާ ދަސްކޮށްގެން އޭގެ މައްޗަށް އޭނާ ޢަމަލު ކުރީމަ، އެ ޤަބޫލު ކުރީމަ، ދެން އޭނާ ކުރާ އެހެނިހެން ޢަމަލުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރާނެ. އެއީ އެއަށްފަހުގަ ދެން އޭނާއަކީ އިޚްލާޞްތެރި މީހެއްކަމުގަ ވެގެންދާނެ. އެހެންވީމަ، ޢިލްމު އެއީ ހިތުގެ އަޅުކަން. އެ ޢިލްމުގެ މި އިސްކަން ދޭންޖެހޭ ޢިލްމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބެހޭ ޢިލްމު. އަޅުގަނޑުމެން ދުނިޔޭގަ މިއަދު ތަފާތު އެތައް ބައިވަރު މައްސަލަތަކާ، ޖަރީމާތަކާ، ނޭއްގާނީ ޢަމަލުތަކާ، ފަސާދައާ ކަންކަން ހިނގަމުންދާ މައިގަނޑު އަސާސަކީ އަޅުތަކުންނަށް އަޅުތަކުން ވެރިރަސްކަލާނގެ މަޢުރިފާކޮށް ނޭނގުން. އަޅުގަނޑުމެންގެ ދަރިން، އަޅުގަނޑުމެންގެ ޒުވާނުން އިސްލާމް ދީނާ ދުރުވެގެންދާ މައިގަނޑު ސަބަބަކީ އެ ދަރިންނަށް އެބައިމީހުންގެ ވެރިރަސްކަލާނގެއާ ބެހޭ މަޢުލޫމާތު ނޭނގޭތީ. އަޅުގަނޑު މި ކިޔަނީ މީހާ އެންމެ ބޮޑަށް ޖާހިލުވީމާ، ރައްބެއް ރަސޫލެއް ނޭނގުން. ރައްބެއް ރަސޫލެއް ނޭނގުނީމަ ދެން މި ޖާހިލުވަނީ. ރައްބެއް ރަސޫލެއް ނޭނގުނީ މީހާ އުޑެއްބުޑެއް ނޭނގޭ ހިސާބަށް ދެން. އެއީ ވަރަށް ސާފުކޮށް ކޮންމެ މީހަކަށް ވެސް އެނގޭވަރު ތަފާތު ދޭތި އުޑާ ބުޑަކީ. އެކަމަކުވެސް އެވަރުވެސް ނޭނގޭ ހިސާބަށް ދިޔާމާ، އެއީ ރައްބެއް ރަސޫލެއް މީހަކަށް ނޭނގެންޏާ ރައްބަށް އަދާކުރަންޖެހޭ ހައްގެއް، އެ އިލާހުގެ ރަސޫލާ އަދާކުރަންޖެހޭ ހައްގު ނޭނގުނީމަ، ދެން އެ އިންސާނާއަކަށް ނޭނގޭނެ ޙަރާމެއް ޙަލާލެއް ވަކިކުރާކަށް، ރަނގަޅެއް ނުރަނގަޅެއް ވަކިކުރާކަށް. ހިސާބުން އަހަރުންނަށް ބުނެވެނީ އެ އިންސާނާއަކީ އުޑެއްބުޑެއް ނޭނގޭ މީހެއް. އޭނާ ވެދާނެ ދުނިޔަވީ ތަފާތު ފަންނެއްގަ ކުރިއަރާފާ މީހަކަށް ވެސް. އެހެން ނަމަވެސް، އޭނާ އޭނާގެ ވެރިރަސްކަލާނގެ އަދާކުރަންޖެހޭ ހައްގުތައް ނޭނގޭ ކަމުގަ ވާނަމަ، އަސްލު ހަގީގަތުގަ އޭނައަކީ ދީނީ އުސޫލުން ވިސްނާފި ކަމުގަ ވާނަމަ ޖާހިލެއް. އޭނައަކީ ޖާހިލެއް. އެއީ އޭނަ އޭނަގެ ވެރިރަސްކަލާނގެ އަދާކުރަންޖެހޭ ހައްގުތައް ނޭނގޭ. އެހެންވީމަ ޢިލްމު އެއީ ކޮންމެ އިންސާނަކު އުނގެނެންޖެހޭ ޢިލްމެއް. އެހެންވެގެން ޙަދީޘް ކުރާފަނީ، طلب العلم فريضة على كل مسلم. ޢިލްމު އުނގެނުމަކީ ކޮންމެ މުސްލިމެއްގެ މައްޗަށް ފަރުޟުވެގެންވާ ކަމެއް. ޢަޤީދާގެ ޢިލްމު އޭނާ އަސާސަން ﷲ އަދާކުރަންޖެހޭ ހައްގުތައް އޭނާ އެނގެންޖެހޭނެ. އީމާންކަމުގެ ރުކުންތައް އޭނާ އެނގެންޖެހޭނެ. އަދި އެއާއެކުގަ އީމާންކަމުގެ ރުކުންތަކުގެ މައްޗަށް ޢަމަލީ ގޮތުން އޭނާ އަދާކުރަންޖެހޭ ރުކުންތަކާ ބެހޭ އަސާސީ މަޢުލޫމާތު އޭނާ އެނގެންޖެހޭ. ހުރިހާ ކަމެއްގެ ތަފްޞީލު ފަހަރެއްގަ ނެގިދާނެ. އެހެން ނަމަވެސް، އިސްލާމެއްގެ ހައިސިއްޔަތުން އަދާކުރަންޖެހޭ އެންމެހާ ކަންތައްތަކެއް އަދާކުރަންޖެހޭ ބޭނުންވާ ޢިލްމު އޭނާޔަށް އެނގެންޖެހޭ. އެ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އަލް-ޢަލީމް މި އިސްމުފުޅުން އަޅުގަނޑުމެން އެނގެންޖެހޭ ހަގީގަތަކީ، އެކަލާނގެ ހުރިހާ ކަމެއް ދެނެވޮޑިގަންނަވާ ހިނދުގަ، އެކަލާނގެ އަޅުތަކުން އެކަލާނގެއާ ބެހޭ ޢިލްމު ބޮޑަށް ހޯދި ވަރަކަށް، އެކަލާނގެ މަޚްލޫޤާތްތަކާ ބެހޭ ޢިލްމު އެކަލާނގެ މަޢުރިފާއަކަށް ބޮޑަށް އުނގެން ވަރަކަށް، އެބައިމީހުންގެ ހިތުގަ އެކަލާނގެއާ މެދު ބިރުވެތިކަން އިތުރުވާނެ. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، إنما يخشى الله من عباده العلماء. ހަމަކަށަވަރުން ﷲ އަށް ބިރުވެތިވާކަން ކަށަވަރީ އެކަލާނގެ އަޅުތަކުން ތެރެއިން ޢިލްމުގެ އަހުލުވެރިން. އެއީ އެކަލާނގެ މަޢުރިފާކޮށް އެނގޭ މީހުން، އެއީ އެކަލާނގެ އުފެއްދެވި މަޚްލޫޤުންނާ ބެހޭ ގޮތުން ވެސް އެބައިމީހުންނަށް އެނގޭ ޢިލްމެއްގެ ޒަރީޢާއިން އެބައިމީހުންގެ ވެރިރަސްކަލާނގެއާ ކުއްތަންކޮށްދޭ ޢިލްމު އެބައިމީހުން ލިބިފައިވާ މީހުން. އަޅުގަނޑުމެން ތެރޭގަ މިސާލަކަށް އަޅުގަނޑު ބަލަމާ ހިނގާ، އަޅުގަނޑުމެން ދަންނަ، ފެންނަ، އަޅުގަނޑުމެންނަށް އެއްޗެހީގެ މޮޅުކަމާ، އެއްޗެހީގެ ކުޅަދާނަކަން ނުވަތަ އެއްޗެހީގެ ހުންނަ ތަފާތު އެތައް ބައިވަރު ފުރިހަމަކަން ދައްކާދޭ ތަފާތު އާލަތްތައް މިސާލު. އެއީ އަޅުގަނޑުމެން ގެންގުޅޭ ފޯނު ކަމުގަ ވިޔަސް، ނުވަތަ އަޅުގަނޑުމެން ގެންގުޅޭ މެޝިނެއް ކަމުގަ ވިޔަސް، ނުވަތަ އާލަތެއް ކަމުގަ ވިޔަސް، ވަރަށް ބައިވަރު ސާމާނުތައް އަޅުގަނޑުމެން ގެންގުޅޭ. މިހާރު އެހެން އެއްޗެއްގެ ހަގީގަތް މީހަކަށް މީހުން ކިޔާދީފިއްޔާ، މީހަކު ހަމަ އަޖާބު އަންތަރީސްވާ ދާ ކަންކަން އަޅުގަނޑުމެން އިންސާނުން އުފައްދާ އެއްޗެހީގެ އެބަހުރި މިއަދު. އެކަމަކު މި ހުރިހާ މަޢުލޫމާތެއް، ފޯނަކާ ބެހޭ ހުރިހާ މަޢުލޫމާތެއް އޭނަ އެބަ އެނގޭ. ދޮންނަ މެޝިނަކާ ބެހޭ ހުރިހާ މަޢުލޫމާތެއް އޭނަ އެބަ އެނގޭ. ކޮމްޕިއުޓަރަކާ ބެހޭ ހުރިހާ މަޢުލޫމާތެއް އޭނަ އެބަ އެނގޭ. ޢާއްމުކޮށް ބަލާފި. އެހެންނަމަވެސް އެ ހުރިހާ މަޢުލޫމާތެއް އޭނަ ކިޔާދީ ނިމުނީމާ އޭނަ ގާތުގަ މި އަހާލަނީ، ތީ ކޮންފަރާތަކުން ކާކު އުފެއްދި އެއްޗެއްހޭ؟ ބުނީމަ އޭނައަކަށް ނޭނގެ މީ ކާކު އުފެއްދި އެއްޗެއްކަން. ނޫނިއްޔާމު ކޮން ގައުމަކުން އުފެއްދި، ކޮން ކުންފުންޏަކުން އުފެއްދި އެއްޗެއްތޯ އޭނައަކަށް ނޭނގެ. އޭނައަށް އެބަ އެނގޭ އޭގަ ހުރި މޮޅުކަން، އޭގަ ހުރި ކުޅަދާނަކަމާ، އޭގަ ހުރި ފުރިހަމަކަން އަދި އެ ބާވަތުގެ އެއްޗެހީގެ މައްޗަށް އެ ހޯދާފާ ކުރިޔާ ހުރިހާ ކަމެއް އޭނަ އެބަ އެނގޭ. އެކަމަކު އޭނަ ގާތުގަ ހަމަ އެންމެ ސުވާލެއް މި ކޮށްލަނީ، މީ ކާކު ހެދި އެއްޗެއްތޯ؟ މީ ކޮން ކުންފުންޏަކުން އުފެއްދި އެއްޗެއްތޯ؟ ސުވާލު ކުރީމަ އޭނައަކަށް އެ ސުވާލުގެ ޖަވާބެއް ނުދޭ. އޭނައަކަށް ނޭނގެ އެއާ ބެހޭ މަޢުލޫމާތު. އެހެން އަސްލު ހަގީގަތުގަ އޭނައަށް އެނގެން ޖެހޭ އެންމެ އަސާސީ މަޢުލޫމާތު އޮތީ އެއާ ބެހޭ ގޮތުން ނޭނގެ. އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް ވަރަށް ގިނަ ފަހަރަށް މިހެން މިވަނީ. އަޅުގަނޑުމެންގެ ތެރޭގަ ތަފާތު ޢިލްމުތަކާ ހުނަރުތަކުގެ އަހުލުވެރިން މި ކާއިނާތުގައިވާ ތަފާތު އެއްޗެހީގެ އަޖާއިބުތަކާ އެއްޗެހި ވަރަށް ފުރިހަމަ އެބަ ކިޔާ. ގަހަކުން އޮށެއް ނަގައިގެން އެއްޗެހި ތަޙްލީލު ކޮށްގެން އެއާ ބެހޭ ގޮތުން ބޮޑު ފޮތެއް ލިޔެފަ. ފަތެއް ނަގައިގެން ފަތެއް ތަހުލީލުކޮށްގެން އެއާ ބެހޭ ގޮތުން ބޮޑު ފޮތެއް ލިޔެފާނެ. މީހާ ގުނަވަނެއްގެ ހުރި މޮޅުކަމުގެ ވާހަކަ ކިޔާދީފާނެ. އެކަމު އޭނަގެ ސިކުނޑިއަ ތި ގުނަވަން ހެދީ ކާކުތޯ؟ ތިޔަ ފަތެއް ތިހާ މޮޅުކޮށް ހެދީ ކާކުތޯ؟ އެ ސުވާލެއް އޭނަގެ ސިކުނޑީގަ ނޫފެދޭ. އެ ފަރާތުގެ މާތްކަމާ މަތިވެރިކަމުގެ ވާހަކައެއް ނާދޭ. އެ ސުވާލު އެއީ ކުރަންޖެހޭ ސުވާލެއް. އެކަމު އަޅުގަނޑުމެން ގާތުގެ އެންމެ އަސާސީކޮށް އެނގޭ އަޅުގަނޑުމެން ގެންގުޅޭ އާލަތްތަކުގަ ބައެއް ގައުމުތަކުގަ އުފައްދާ އެއްޗިހި މޮޅުވެގެން މޮޅުވެގެން ގޮސް މިއަދު ބައެއް މީހުން ފިހާރަތަކަށް ގޮސް ބަލާނީ ކޮން ގައުމެއްގަ ހަދާފަ ހުރި އެއްޗެއްތޯ. އިންސާން ފަހަރު ކޮންމެ އެއްޗެއް ވެސް ގަންނަންވީ. އެއީ އެއްޗިހި އުފެއްދުމުގެ މޮޅުވެގެން ގޮސް އެ އުފައްދާ ފަރާތް އެނގުނީމަ، ދެން އެއަށްފަހުގަ އެ ފަރާތަކު އުފައްދާފަ އެއްޗެއް ވެއްޖެ އިތުބާރު އެބަ ކުރޭ. އެހާ ބޮޑަށް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މި މަޢުލޫމާތު. އެކަމަކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއީ މި ހުރިހާ ކަމެއް ދެނެވޮޑިގެންވާ މަތިވެރިވަންތަ ފަރާތްކަމުގަ ވީ ހިނދު، އެކަލާނގެ ޙިކްމަތްވަންތަކަމާ ޢިލްމުގެ މައްޗަށް މި ހުރިހާ ކަމެއް ތަރުތީބުވެގެން ދާހިރުގަ، އެކަލާނގެ އުފެއްދެވި މަޚްލޫޤުންނާ ބެހޭ މި ހުރިހާ މަޢުލޫމާތެއް އެނގޭ ފަރާތްތަކަށް އެކަލާނގެ ޒާތުފުޅާ ބެހޭ ގޮތުން މަޢުލޫމާތު ނޭނގުނީމާ، އެއްޗެއް ފުރިހަމަވީމާ، މަޚްލޫޤާތުތައް އެތުރިފައިވާލެއް ތަރުތީބުކޮށް ހިނގަމުންދާ ގޮތް، އޭގެ ޠަބީޢަތު ފުރިހަމަވީމާ، އެއަށްފަހުގަ އެ އުފެއްދެވި ފަރާތާ މެދުގަ އެއީ ކޮން ފަރާތެއްތޯ އެއާ މެދުގަ ސުވާލު ނުކުރާ މީހަކީ، އަސްލު ހަގީގަތުގަ އެއާ ބެހޭ އޭނަ ހޯދާފަ ޢިލްމުން އޭނަ ފައިދާ ކޮށްފާ މީހެއް ނޫން. އެނޫނީ ކޮން ފައިދާއެއްތޯ އޭނަ؟ ދުނިޔަވީ ފައިދާ އޭނަ ލިބިދާނެ. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ކުޅަދުންވަންތަކަމަށް ހެކިތައް ލައްވާފަނީ އެކަލާނގެ މަޚްލޫޤުންގެ ތެރޭގަ. އެކަލާނގެ އުފައްދަވާފަ ތަކެތި އެކަލާނގެ ކުޅަދުންވަންތަކަށް ދަލާލަތު ކުރަނީ. އެ ތަކެތީގެ މޮޅު ވާހަކަ އަޅުގަނޑުމެން ވަރަށް ދައްކާ. އެހެންނަމަވެސް އެ ޢިލްމުގެ ޒަރީޢާއިން އޭނާގެ ހިތަށް ޚާލިޤުގެ މަތިވެރިކަން ނުވަންނަންޏާ، އެއީ އެއްވެސް ފައިދާއެއް އޭނަ ކުރާނެ ޢިލްމެއް ނޫން. ރައްބުގެ މަތިވެރިކަން ނޭނގޭ ކަމުގަ ވާނެ. ވަރަށް އަސާސީ ސުވާލެއް ދެއްތޯ މީ؟ އެއްޗެއް މޮޅުވެއްޖާމަ ތީ ކާކު ހެދި އެއްޗެއްތޯ އަހާލި. ކޮންމެ އިންސާނަކުވެސް ބޭނުންވާ. އެކަމަކު، އިންސާން ފެށިގެން ކަލަކު ވޮޑިގެންވާ ކަމަށް ގަބޫލު ނުކުރާ މީހުން ބުނާނީ އެއްގޮތަކީ ކުއްލިއަކަށް އުފެދުނު އެއްޗެކޭ. އެކަމަކު ފޯނެއް ހަމަ ކުއްލިއަކަށް އެހާ މޮޅަށް އުފެދޭނެ ކަމަށް ގަބޫލެއް ނުކުރޭ. އަދި ފޯނަކަށް އޭތި އަމިއްލައަށް އެހާ މޮޅަށް ހެދެވޭނެ ކަމަކަސް ގަބޫލެއް ނުކުރޭ. އެކަމަކު ފޯނަށްވުރެ މާ ފުރިހަމަ، މާ މޮޅެތި، މާ ބޮޑެތި، މާ ހައިބަތު ހުރި އެއްޗެހި، މާ ސިންގާ އެއްޗެހި އެއްވުރެ މާ ފުރިހަމަކޮށް ހިނގާއިރުގަ އެއްޗިއްސާ މެދުގަ އެއީ ކޮންމެ ވިސްނެން ޖެހޭ ކަމެއް ނޫން. އޭގެ ހުރި މޮޅުކަމަކާ މެދު ވިސްނަންވީ، އެ އުފެއްދެވި ފަރާތުގެ މަތިވެރިކަން ވިސްނާކަށް ނުވެއްޖެ. إنما يخشى الله من عباده العلماء. ﷲ އަށް ބިރުވެތިވާކަން ކަށަވަރީ އެކަލާނގެ އަޅުތަކުންގެ ތެރޭގެ ޢިލްމުގެ އަހުލުވެރިން. ޢިލްމު އެއީ އިންސާނާޔަށް މި ބިރުވެތިކަން ގެނެސްދޭ އެއްޗެއްކަމުގަ ވާންޖެހޭނެ. ނޫނިޔާ ޢިލްމުގެ ބޭނުމެއް ނެތް އަސްލު ހަގީގަތު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަގެ ހިތުގަ ހައިބަވަންތަކަމެއް ނޫފައްދާ މަޢުލޫމާތެއް، ޢިލްމެއްގެ އަސްލު ހަގީގީ މަންފާއެއް އޭނައަކަށް ނުކުރާ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ޢިލްމަކީ އޭނާގެ ހިތުގަ ލަދުވެތިކަން އުފައްދާ މަތިވެރި ކަމެއް. އެއީ ޢިލްމުގެ އަހުލުވެރިޔާޔަށް ލަދުގަންނަން ޖެހޭނެ ހުރިހާ ކަމެއް އެނގިފަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރީޢަތުގަ ބަޔާންކުރާފަ ކަންކަން އޭނަ އެނގިފަ، އެކަލާނގެ ބައްލަވާ ވޮޑިގެންނާކަން އެނގިފަ، އެކަލާނގެ މަތިވެރިކަމާ ހައިބަވަންތަކަން އެނގިފަ، އެކަލާނގެ ރުހިވޮޑި ނުގަންނަވާ މަޤާމެއްގަ އެކަލާނގެ އޭނަ ވާތީ އެކަލާނގެ ދެނެވޮޑިގަތުމަކީ އެ ލަދުގަންނަން ޖެހޭނެ ކަމެއް. ޢިލްމުގެ އަހުލުވެރިން އެކަށީގެންނުވާ މަޤާމްތައް، އެކަށީގެންނުވާ ކަންކަމުގަ ވަގުތު ހޭދަ ކުރަނިކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ބައްލަވާ ވޮޑިގެންވުމަކީ އެއީ އޭނާ ލަދުގަންނަން ޖެހޭނެ ކަމެއް. އޭނާ އެކަށީގެންވާ މަޤާމެއް ނޫންކަން މި މަޤާމަކީ ޢިލްމުގެ އަހުލުވެރިން ދަންނަން ޖެހޭނެ. ޢިލްމު އެއީ އެ އިންސާނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަންކޮށްދޭ އެއްޗެއް. އެއީ އިންސާނާ ތަޤްވާވެރިކަން އިތުރުކޮށްދޭ އެއްޗެއް. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރާފަނީ، واتقوا الله ويعلمكم الله. ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވެ ތަޤްވާވެރިވާށޭ. އޭރުން ﷲ ތިޔަބައިމީހުންނަށް އުނގަންނަވާ ދެއްވާނެ، ޢިލްމު ދެއްވާނެ. އެހެންވީމަ ޢިލްމާ ތަޤްވާއާ ވަނީ ގުޅިފަ. އެއީ އެ އިންސާނާޔަށް ﷲ މަޢުރިފާކޮށް އެނގުނީމަ، އިލާހު މަތިވެރިކަން އެނގުނީމަ، އެ އިލާހުގެ ހައިބަވަންތަކަން އެނގުނީމަ، އިލާހާ ކުރާ މުޢާމަލާތްތައް އޭނަ ފުރިހަމަ ކުރޭ. އަދި އެ އިލާހާ ބައްދަލުވާ ދުވަހަށް އޭނާ ބިރުވެތިވެ ތަޤްވާވެރިވޭ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ކިތަންމެ ބައިވަރު ޢިލްމެއް އަޅުގަނޑުމެން ލިބުނަސް، ކިތަންމެ މޮޅު ފަންނެއް ދަސްވިޔަސް، އަޅުގަނޑުމެން ހުރިހާ އެންމެންގެ ޢިލްމަކީ ވެސް ވަރަށް ކުޑަ އެއްޗެއް، ވަރަށް މަދު އެއްޗެއް. ކުރީގަސް މި ފިލާވަޅު ކުރީގަ އަޅުގަނޑު ފާހަގަކޮށްލައްވާނެ މި ވާހަކަ. ދުނިޔޭގެ އިންސާނުން ހުރިހާ އެންމެންނަށް މި އެނގޭ ޢިލްމަކީ ވަރަށް ކުޑަ އެއްޗެއް އަސްލު ހަގީގަތު. އަޅުގަނޑުމެން މިތާގަ މި ދައްކާ އަލި އަހަރުތަކާ، ގުރަހަތަކާ، މަޑިކިލަނބުތަކާ، މި ހުރިހާ އެއްޗެއްސަކީ ފުރަތަމަ އުޑުގެ ތިރީގަ ހުރި އެއްޗެހި މުޅިންވެސް. ފުރަތަމަ އުޑުގެ ބިއްގަނޑާ ހަމައަށްވެސް މީ މީހެއްގެ އެއްވެސް އަތް ނުފޯރާ އަދިވެސް. މާ ތިރީގަ އަޅުގަނޑުމެން ދިރިއުޅެމުންދާ ބިމާ ވަރަށް ކައިރީގަ ހުރި އެއްޗެހީގެ ވާހަކަ މި މީހުން އަދިވެސް މި ދައްކަނީ. އެކަމަކު، ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުޑުތަކާއި، އުޑުތަކުގެ ޚަބަރުތައް އެކަލާނގެ ވަނީ ބަޔާން ކުރާފަ. އެމީހުންގެ ޢިލްމުގެ މާ ދުރުގަވާ ކަންތައްތައް، ޢަރުޝީގެ ވާހަކައާ ކުރުސީގެ ވާހަކަ ﷲ ވަނީ އެކަލާނގެ ފޮތުގަ ބަޔާން ކުރައްވާފަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އުޑުތައް ކަޑަތު ކުރައްވާ، ﷲ ތަޢާލާ ހަޟްރަތަށް ދަތުރު ކުރައްވާފަ. ޚުދު އެކަލޭގެފާނުގެ ލޯފުޅުން ވަނީ އެ މަންޒަރުތައް ދެކެވަޑައިގެންފަ. އެ މަންޒަރުތައް އެކަލޭގެފާނުގެ ލޯފުޅުން ދެކެވަޑައިގެންފަ، ދެން ވަޑައިގެން އަޅުގަނޑުމެންނަށް އެ ޚަބަރު އެކަލޭގެފާނު ދެއްވާފަ ވަނީ. ވަޙީގެ ޒަރީޢާއިން ޚަބަރު ދެއްވާފަ. ޚުދު އެކަލޭގެފާނުގެ ލޯފުޅުން ދެކެވަޑައިގެން މަންޒަރުތައް ޚަބަރު އެކަލޭގެފާނު ވަނީ އަޅުގަނޑުމެންނަށް ދެއްވާފަ. އެހެންނަމަވެސް، ރަސޫލު ބޭކަލުންގެ ޢިލްމާ، ނަބީ ބޭކަލުންގެ ޢިލްމާ، ހުރިހާ މަޚްލޫޤާތްތަކެއްގެ ޢިލްމާ، އެ ހުރިހާ އެއްޗެއް ޖަމާކުރީމާވެސް، އެ ޢިލްމަކީ ވަރަށް ކުޑަ މިންވަރެއް. ޢިލްމު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ބޭކަލުން ތެރޭގެ މަތިވެރި ޢިލްމެއް ދެއްވި، މި ގިނަ ޢިލްމެއް ދެއްވި ބޭކަލަކީ މޫސާ ޢަލައިހިއްސަލާމް. އެ ބޭކަލަކާ ބައްދަލު ކުރުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވި ޚިޟުރު ޢަލައިހިއްސަލާމް. މޫސާ ޢަލައިހިއްސަލާމް އަރިހުގަ ޚިޟުރުގެފާނު ދެންނެވި ކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ބަސްފުޅުގަ ބަޔާން ކުރާފައި، އެ ދެބޭކަލުން ނަވަށް އެރުވި ހިނދުގަ، އެ ނަވުގެ ފައްގަނޑުމަތީގަ އައިސް މި އިށީންނަނީ ދޫންޏެއް. އިށީނދެފަ އެ ދޫނި އެ ކަނޑުން އެއްފަހަރު ނުވަތަ ދެފަހަރު ތުންޖަހާފަ ފެންފޮދެއް ބޯލި. ބޯލީމާ އަލްޚިޟިރު، ޚިޟިރު ޢަލައިހިއްސަލާމް މި ވިދާޅުވަނީ، يا موسى، އޭ މޫސާއޭ، ما نقص علمي وعلمك من علم الله إلا كنقرة هذا العصفور في البحر. ތިމަންގެ ޢިލްމާ ކަލޭގެފާނުގެ ޢިލްމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢިލްމުފުޅުގެ ހައިވަންތަކަމާ މަތިވެރިކަމަށް އަޅާއިރުގަ، އެކަލާނގެ ޢިލްމުފުޅާ ތިމަންމެންގެ މަޚްލޫޤުންގެ ޢިލްމާ އަޅާ ކިޔާއިރުގަ، ތިމަންމެންގެ ޢިލްމުގެ ނިސްބަތަކީ މި ކަނޑުން އެ ދޫނި ތުންޖަހާފަ ނެގީމަ، އެ ދޫނި އެނަގާ މިންވަރެއް. ބާކީ އޮތް އެ ކަނޑުގެ މާސިންގާ ކަނޑުގެ ޢިލްމު އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރި ޢިލްމުފުޅެއް. މިސާލެއް ޖައްސަވަން. ތަފާތު ބޮޑުކަން އަޅުގަނޑުމެން ހުރިހާ އިންސާނުންގެ ޢިލްމު އެއްކުރިޔަސް ވަރަށް ކުޑަކުޑަ އެއްޗެއް. އެހެންވެގެން ނޫންތޯ ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިސާލު ޖައްސާފަވަނީ، ދުނިޔޭގަ މިހުރި ކަނޑުތައް އެއީ ލިޔާނެ ދެލިކަމުގަ ވެފަ، އަދި އޭގެ އިތުރަށް ހަތް ކަނޑު، ދުނިޔޭގެ ހުރިހާ ކަނޑުތަކުގެ އިތުރުން ހަތް ގުނަ ކަނޑު އެއްކޮށްފަ، އެއީ ލިޔާނެ ދެލިކަމުގަ ވެފަ، ދުނިޔޭގެ ހުރިހާ ލަކުޑިއަކީ ގަލަންކަމުގަ ވެފަ ވިޔަސް، އެ ހުރިހާ ލަކުޑިއަކާ އެ ހުރިހާ ދެއްޔެއް ހުސްވާއިރުގަސް، ما نفدت كلمات الله، ﷲ ގެ ކަލިމަފުޅުތައް ލިޔެ ހުހެއްނުވާނެ. ދެން ކޯޗެއްތޯ؟ ދުނިޔޭގެ މިހިރަ ހުރިހާ ކަނޑެއް އެއީ ލިޔާނެ ދެލިކަމުގަ ވެފަ، ކިހާ ލިޔުމެއް ލިޔެވޭނެތޯ؟ ކަނޑަށް މި ޖައްސާފަ އެތިކޮޅެއް މި ލިޔަނީ. އެ ހުރިހާ ކަނޑުތަކެއް ހިކި ހުރިހާ ލަކުޑިތަކެއް ހުސްވާއިރުގަސް، ما نفدت كلمات الله، ﷲ ގެ ކަލިމަފުޅުތައް ހުހެއްނުވާނެ. ހަމައެކަނި ދުނިޔޭގެ ހުރި ކަނޑުތައް އެކަންޏެއް ނޫން، އޭގެ އިތުރަށް ހަތް ކަނޑު އަދި ގެނެވުނަސް، ﷲ ގެ ކަލިމަފުޅުތަކެއް ހުހެއްނުވާނެ. ލިޔެ. އެއީ އިންސާނުންގެ ހައިސިއްޔަތެއް. ފުރާނައާ ބެހޭގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ސުވާލު ކުރަން އެކަލޭގެފާނު ކީރިތި ޤުރްއާނުގެ ޙާދިސާ ބަޔާން ކުރާފައި، يسألونك عن الروح، ކަލޭގެފާނާ މީސްތަކުން ސުވާލު ކުރާނެ ފުރާނައާ ބެހޭގޮތުން، ރޫޙާ ބެހޭގޮތުން، އޭގެ ހަގީގަތާ ބެހޭގޮތުން. އެއީ އިންސާނާގެ އެންމެ ގާތުގަވާ އެތި. އަޅުގަނޑުމެން އެ ފުރާނާގެ ޒަރީޢާއިން ދިރި މި ތިބެނީ. އެ ފުރާނަ ނިކުތީމަ އަޅުގަނޑުމެން މަރުވެދެނީ. އިންސާނާގެ އަސްލު ހަގީގަތަކީ ފުރާނަ. އެކަމަކު އޭނައަށް އެވެސް ނޭނގެ. އޭގެ ހަގީގަތް ވެސް ދެން ކޯއްޗެއްތޯ އޭނަ އެނގޭނެ؟ އޭނަ އެންމެ ގާތުގަވާ އެތި ފުރާނަ. އޭނަގެ ހަށިގަނޑު ތެރޭގަ އަބަދާ އަބަދު ދިރިހުރުމުގެ އަސާސީ ފުރާނަ. يسألونك عن الروح قل الروح من أمر ربي. ކަލޭގެފާނާ އެމީސްތަކުން ސުވާލު ކުރާނެ ފުރާނައާ ބެހޭގޮތުން. ކަލޭގެފާނު ވިދާޅުވާށޭ، قل الروح من أمر ربي. ފުރާނަ އެއީ ތިމަންގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތުން ވާކަމެކޭ. وما أوتيتم من العلم إلا قليلا. ޢިލްމުގެ ތެރެއިން ވަރަށް ކުޑަ މިންވަރެއް މެނުވީ ތިޔަބައިމީހުންނަށް ދެވިގެން ނުވޭ. ދެން ދުނިޔޭގެ ހުރިހާ މީހަކަށް ވެސް ފުރާނައިގެ ހަގީގަތެއް ނޭނގެ. އެއްވެސް މީހަކަށް ނޭނގެ ފުރާނައީ ކޮންތާކު އިންނަ އެއްޗެއް ކަމެއް، ކޮންކަހަލަ މާއްދާއެއް ކަމެއް، އެއީ ދިޔާ އެއްޗެއް ކަމެއް، އޮލަ އެއްޗެއް ކަމެއް، ހިކި އެއްޗެއް ކަމެއް، އެއީ ދުމެއް ކަމެއް، އެއްވެސް މީހަކަށް ނޭނގެ. ނިކުމެގެން ދަނީ ކޮންތާކު ކަމެއް، ކިހިނެއް ކަމެއް، ކޮންތާކު މަރުކަޒު، އެއީ މަރުކަޒަކީ ކޮބާކަމެއް ނުއެއް އެނގޭ. އެކަމް ފުރާނަ ދިޔާމަ އިންސާނާ މަރުވަނީ ހުރިހާ ޑޮކްޓަރުން ތިއްބާ ނިކުމެގެން ދަނީ. އެ ހިފެހެއްޓޭ މީހަކުވެސް ނޫޅޭ، އެ އިއާދަ ކުރެވޭ މީހަކުވެސް ނޫޅޭ. އަދި އަލުން އެއްޗެއް ރުޖޫޢަ ކުރެވޭ، އެއްޗެއްގަ ފުރާނަ އެޅުވޭނެ ފަރާތެއް ވެސް ނުވޭ. ދިރުން އެއްވެސް އެއްޗެއް ގެނެސްދޭނެ އެއްވެސް ފަރާތެއް ނެތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންގެ ބަލިކަށިކަން ބަޔާން ކުރާ ވަޙީ ކުރާފަވަނީ، ﷲ ފިޔަވާ ތިބާމީހުން ތި ގޮވާ ފަރާތްތަކަށް، لن يخلقوا ذبابا، އެތަކެއްޗަށް މެއްސެއްހާ މިންވަރުވެސް ނޫފެއްދޭނެ. މެއްސެއް. لن يخلقوا ذبابا ولو اجتمعوا له، އެކަމަށް ހުރިހާ އެންމެން ޖަމާވިޔަސް އެކަމެއް ނުވާނެ. وإن يسلبهم الذباب شيئا لا يستنقذوه منه. އަދި އެބައިމީހުން އަތުން މެހި އެއްޗެއް ޖަހައިގަނެ ގެންދިޔަސް އޭގެ އަތެއް ވެސް ނުލެވޭނެ. އެމީހުން އަޅުކަން ކުރާ ބުދުތަކަށް ޤުރުބާން ކުރަން އެތަކެތީގެ މީރުވަސް ދުވަން ހުވަނދު ހިފައިގެން ގޮސް ތިއްބާ، އެ ހުވަނދުގަ ޖައްސާފަ ހުވަނދުކޮޅު ހިފައިގެން މެހި ދިޔާމަ އެ ބުދުތަކަށް އޭތި އަނބުރާ އިޢާދައެއް ނުކުރެވޭ. މީ މިއްޗިއްސަށް ޤުރުބާން ކޮށްފަ ހުންނަ ހުވަނދު މީ. އެއިން ބައެއް މެހި ޖަހައިގަނެ ގެންދިޔާމަވެސް، لا يستنقذوه منه، އެ އަތުލައެއް ނުއެއް ގަނެވޭ. ضعف الطالب والمطلوب. އެ އެދޭ ފަރާތާ އެކަމަށް އެދެވޭ ފަރާތް ބަލިކަށިވެގެން ވޭގެ މާނައަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް އެއްޗެއް އޮށެއް އޮއްޓަރެއް މިންވަރުވެސް ނޫފެއްދެވޭނެ އެއްވެސް ފަރާތަކީ. ޙަޔާތަކީ ދިރުމަކީ ﷲ އެކަލާނގެ ޢިލްމުފުޅުގަ ލައްވާ ޚާއްޞަ ކަމެއް. އެއްވެސް ފަރާތަކަށް އެ ދިރުން އުފެއްދުމަކީ ކުޅަދާނަވެގެންވާ ކަމެއް ނޫން. އެހެންވީމަ، وما أوتيتم من العلم إلا قليلا، ޢިލްމުގެ ތެރެއިން ވަރަށް މަދު މިންވަރެއް މުޅި އިންސާނިއްޔަތަށް ދެވިފައިވަނީ. ޢިލްމު ފުރިހަމަވެގެންވާ ޢިލްމަކީ العليم جل جلاله ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢިލްމުފުޅު. މިހާ ހިސާބުން މިރޭ ފިލާވަޅު ނިންމާލީ. އިރާދަކުރެއްވިއްޔާ މާދަމާރޭ މަޣްރިބް ނަމާދަށްފަހުގަ ފިލާވަޅުގެ ބާކީ ބައި ކުރިއަށްދާނެ. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.